আসসালামু আলাইকুম, welcome to Sylheti অনলাইন। আমি শেখ জুয়েল আহমদ, এই মুহূর্তে আছি উসমানীনগর গোয়ালাবাজার এলাকাত। আসলে ভিউয়ার্স, আপনারা জানইন, সিলেট এইডর পক্ষ থাকি অসহায় গরিব মানুষর মাঝে আজকে বিভিন্ন জায়গা ত্রাণ বিতরণ করার। তারই ধারাবাহিকতায় গোয়ালাবাজার উসমানীনগর এলাকাত, গোয়ালাবাজার এলাকাত আমরা আইছি ওগুলা লইয়া। তবে এখানোর মাঝে তারা ভাইয়াইন আইছইন ওগুলা লইয়া, আমরা এগুলা দেখাইরাম। দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরা জাজাকাল্লাহ খাইরান। আপনারা এই মুহূর্তে দেখতা পাররা, সিলেট এইডর পক্ষ থাকি এখানোর মাঝে অনেক ভাইয়াইন্তে তারা ভলেন্টিয়ারি কররা, কইরা বিভিন্ন এলাকাত এগুলা নিয়া ফাটাইরা। তো আজকে উসমানীনগর উপজেলার গোয়ালাবাজার এলাকাত লইয়া আইছইন এখানো প্রায় 100টা প্যাকেট। এই যে প্যাকেটগুলা, এই প্যাকেটগুলা অইছে আমরার সিলেটি অনলাইনর অ্যাডমিন এবং সিলেটি অনলাইনর অ্যাডমিন, সিলেট এইডর সদস্য আমরার আমিনুর চৌধুরী ভাই, তাইনর মাধ্যমে আসলে এই যে প্যাকেটগুলা, এগুলা ফাটানি অইছে ও এলাকাত। আসলে তাইন জানছইন যে এই যে ত্রাণগুলা এই এলাকাত ফাটানি অইছে, এই এলাকাত কিন্তু এইগুলা কিন্তু অন্য এক এলাকাত যাওয়ার কথা আছিল, কিন্তু আমিনুর ভাই যে এগুলা ফাটাইছইন, তাইন কিন্তু জানছইন এই এলাকার মানুষ কিন্তু অবস্থা খুব সিরিয়াস, তারা কিন্তু খুব অসহায় মানুষ, ও কারণে এই এলাকাত ফাটানি অইছে। ভাই বইন অকল, এই যে সিলেট এইড যে একটা সংগঠন আছে, লন্ডনর ভাইয়াইন আছইন এবং দেশর যারা আছইন, প্রত্যেকে কিন্তু তারা তুকাইয়া তুকাইয়া বিভিন্ন জায়গাত অসহায় মানুষ অকলতরে তারা দেইন। যে এমনও এলাকা অকল আছে, যে এলাকাত ধরিলাইন মানুষ অকল স্বাবলম্বী আছইন, ইলাখান এলাকাত তারা এগুলা দেইন না। তবে আজকে সিলেট এইডর পক্ষ থাকি বিভিন্ন এলাকাত যেন তুকাইয়া তুকাইয়া দেওয়া অয় বিভিন্ন গরিব অসহায় মানুষরে, তার ধারাবাহিকতা আজকে আপনারা দেখতা পাররা এখানো অনেক মানুষ অকল আছইন, তারার মাঝে এগুলা ত্রাণগুলা বিতরণ করা অইবো। তো প্রত্যেকটা পকেটো কিতা কিতা আছে এই বিষয়ে একটু আপনারারে কইমু এবং দেখাইমু। আর এই যে প্যাকেটগুলা দেখরা, এক একটা প্যাকেটো অনেকগুলা আইটেম আছে এবং এক একটা চাউলর বস্তা করি এক একজনে পাইবা, যেগুলা নাম দেওয়া অইছে 20 কেজি চাউলর বস্তা, তেল, 2 লিটার তেল এবং আলু, পিয়াজ, চিনি, চিরা সব বিভিন্ন আইটেম আছে একটা বস্তার মাঝে। আর এখানো যারাও আইছইন, আসলে তারা কিন্তু অনেক দিন, অনেক সময় ধরি তারা আছইন এখানোর মাঝে এগুলা কিতা করার লাগি। তবে ভাই বইন অকল যারাও আপনারা এই মুহূর্তে এই ভিডিওটা দেখরা, সিলেট এইডর সদস্য যারা আছইন, প্রত্যেকর লাগি দোয়া করবা, বিশেষ করি আবু মুমিন ভাই, আজাফর ভাই, আমিনুর চৌধুরী ভাই সহ তারার লাগি দোয়া করবা, তারারে যেন আল্লায় নেক হায়াত দান করইন। তারা যদি সুস্থ থাকইন, তারারে আল্লায় নেক হায়াত দান করইন, তবে কিন্তু আপনারা বিভিন্ন সময় অসহায় গরিব মানুষরে তারা সাহায্য সহযোগিতা করতা পারবা। আর আপনারা দেখতা পাররা এই মুহূর্তে গাড়ি থাকি এগুলা লামানি অর। আর ইনশাআল্লাহ প্রত্যেকর আতে আতে এগুলা বিতরণ করা অইবো। আর এখানো যেইন আছইন, এই এলাকার কিছু মানুষ অকল আছইন, তারার লগে আমরা মাতমু এবং যারা পাইবা, তারার লগে আমরা মাতমু। তবে এখানোর মাঝে প্রথমে একজন আমরার মুরব্বী একজন আছইন, তাইনর লগে একটু মাতমু। প্লিজ, আপনার এলাকাত যেন এগুলা বিতরণ করার, আপনার অভিমতটুকু কইবা, আপনার এলাকার গরিব অসহায় মানষে যে পাইবা, আপনে আপনার অভিমতটুকু একটু কইবা, প্লিজ। ধন্যবাদ সিলেট অনলাইন, আমিনুর রহমান চৌধুরী এবং অনলাইনের যারা আমিনুর রহমান চৌধুরীর সাথে সহযোগিতা করেছেন। আমার এলাকা উসমানীনগর উপজেলার 1 নং উমরপুর ইউনিয়ন গরিব অসহায় মানুষরে বেছে নেওয়ায় উমরপুর ইউনিয়ন এবং তথা উসমানীনগরের পক্ষ থেকে অনলাইন আমিনুর রহমান চৌধুরীকে ধন্যবাদ এবং সিলেট এইডর পক্ষ থেকে যে বা যারা একটু আর্থিক সহযোগিতা করছইন, মূলত যারা আল্লায় অর্থ দিছে, সামাজিক এবং গরিব অসহায় মানুষের কাছে এরার মন বড় থাকায়ও এদের আল্লায় ওদেরকে সাহায্য সহযোগিতা করেন এবং অনলাইন পক্ষ থেকে আমার এলাকার গরিব অসহায় মানুষ এটা পাওয়ার পরে খুব খুশি হইবে এবং সবার জন্য দোয়া করবে, যাতে তাদের প্রতি বৎসর আমাদের দেশের গরিব মানুষের পাশে সামান্যত উপহার যদিও কেউ মনে করে, কিন্তু এটা বহুত বড় মনর উপকার দেখাইছেন। এর জন্য আমি উমরপুর ইউনিয়ন তথা উসমানীনগরের বাসীর পক্ষ থেকে আমার এলাকাকে বেছে নেওয়ায় আমি সিলেট এইডেড এবং অনলাইন আমিনুর রহমান চৌধুরী সহ সবাইকে ধন্যবাদ জ্ঞাপন করছি। ভাই বইন অকল, আসলে একজন মেম্বার সাব ও এলাকার জনপ্রতিনিধি, তাইনর কাছ থাকি আপনারা জানতা পারছইন, তাইনর এলাকাত যারারে বিতরণ করা অর। তবে ও যে প্যাকেটগুলা আছে, ও একটা প্যাকেট এবং ও প্যাকেটর লগে আরো 20 কেজি করি চাউল দেওয়া অইবো এক একজন মানুষরে। আর এই মুহূর্তে এইখানো যারা আছইন, তারার মাঝে বিতরণ করা অইবো। আপনারা দেখতা পাররা, ইটার ভিতরে কিতা কিতা আছে, একটু আমরা দেখাইলে, একটু প্লিজ একটা খুলিলাইন। এটার ভিতরে তেল দেখতা পাররা 2 লিটার, প্লাস অইলো গিয়া চিরা আছে, এরপরে বিভিন্ন মশলা আর চিনি আছে। একটা করে বার করইন প্লিজ। পিয়াজ আছে। পিয়াজ, চাউল আইনইন এক বস্তা ওখানো। পিয়াজ আছে, তারপরে ডাইল আছে। জি, ডাইলও আছে, পিয়াজ আছে, বিভিন্ন আইটেম অকল আছে। আর অউ যে চাউল দেখতা পাররা আপনারা, ওগুলা চাউল সহ। ডাইল আছে। জি, ওগুলা চাউল সহ ঢুকাইলাইন প্লিজ। অউ অইলো গিয়া একটা প্যাকেট। অউ যেগুলা বার করছইন ওগুলা ঢুকাইলাইন। অউ যে আপনারা দেখতা পাররা সিলেট এইডর, অউ অইলো গিয়া এক প্যাকেট, আর অউ অইলো গিয়া বস্তা, অউ অইলো একটা প্যাকেজ। যারা পাইবা, অউ দুইটা প্যাকেট একজনে পাইবা, যার নাম একজন গরিব মানুষ, অসহায় মানুষ যারা আছইন তারা পাইবা। তবে এই মুহূর্তে ই এলাকার জনপ্রতিনিধি যেইন আছইন, রুকন আহমদ আছইন, তাইন কিন্তু মানুষর মাঝে অখন বিতরণ করবা। আর আপনারা সকলে দোয়া করবা সিলেট এইডর আবু মুমিন ভাই, আজাফর ভাই, আমিনুর চৌধুরী ভাই সহ বিভিন্ন ভাই বোন অকল যারা আছইন লন্ডন এবং দেশো, যারা পরিশ্রম কররা, লন্ডন যারা বিভিন্ন কাম কাজ ফালাইয়া যারা অসহায় মানুষর লাগি তারা মানে চিন্তাধারা কররা এবং দেশর ভাই বোন অকলতরে মানে সাহায্য সহযোগিতা কররা, তারা প্রত্যেকর লাগি আপনারা দোয়া কররা। এই মুহূর্তে দেখতা পাররা একজন চাচারে উপহার গিফট করছইন। চাচা কিন্তু বইয়া নিতা পাররা না। চাচা, অউ বস্তাটা নিতা পারবা নি আপনে? ওকে। খালি ইটা না চাচা, আর একটা বস্তা আছে, ওটাও দেইন চাচার আতো। পারবা নি চাচা নিতা? আসলে সিলেট এইডর পক্ষ থাকি যারারে দেওয়ার, মাশাআল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার। মানে একজন মানষে বইয়া নিতা পাররা না, তারা কিন্তু ই যে মানষে দেরা একটা মাসর খানি ওলাখান মানে মানষর অর। তবে চাচার লগে আমি একটু মাতমু। দেখি, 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 দেখি। চাচা, একটু উবাইবা, প্লিজ। অউ যে চাচা আছইন, চাচায় পাইছইন, ই যে দুইটা প্যাকেট, দুইটা প্যাকেট দুইজনে নায়, দুইটা প্যাকেট কিন্তু কি একজনে পাইছইন। একজনে দুইটা প্যাকেট, ই একটার মাঝে আছে চাউলর বস্তা। চাচা, আপনে একটু কষ্ট দিলা, ইগুলাতে আপনে পাইছইন, পাইয়া আপনার কতদিন যাইবো? চাউলর বস্তা আছে, তুমার পিয়াজ, ডাইল, হকলতা আছে। চাচা, আপনে চিরা, খুশি বিয়ার হইছইন নি? সবতা। হকলতা তেল টেল, হকলতা পাইছি। আপনে খুশি হইছইন নি? খুশি, খুশি, খুশি। তার লাগি দোয়া করবা নি? দোয়া, দোয়া, আল্লায় মাফ করতা, আল্লায় মাফ করতা, আল্লায় মাফ করতা। ওকে, খাইতা পারবা নি কত মাস? জি অয়, পারমু। জাজাকাল্লাহু খাইরান চাচা। তবে যাইন গি চাচা, কষ্ট দিলাম আপনারে। এই মুহূর্তে দেখতা পাররা যে সিলেট এইডর পক্ষ থাকি একটা বস্তা 20 কেজি চাউলর এবং আরো যে আইটেমগুলা আছে বিভিন্ন মানুষর মাঝে বিতরণ করার, আর আরো যারা আছইন তারা প্রত্যেকে লইয়া যাইরা। ভাই, প্লিজ, ওই দেখইন একজন ভাই, ধীরে ধীরে, একজন ভাইয়ে লইয়া আইরা দুইটা বস্তা, অউ অইলো একটা প্যাকেজ, 20 কেজি চাউলর বস্তা সহ এবং আরো যে বিভিন্ন আইটেম আছে, তো ভাইরে একটু মাতাইমু। ভাই, আপনে যে সিলেট এইডর পক্ষ থাকি ইগুলা পাইছইন, আপনার একটু অভিমতটা কইবা, আপনে কতটুকু খুশি হইছইন ইগুলা খুব পাইয়া? খুশি হইছি ভাই। খুশি হইছইন নি? জি, খুব খুশি হইছি। আপনে কিতা করইন? এমনি কাম করি। কাম কাজ করইন? জি। আপনার ফ্যামিলির সদস্য কতজন? 10 জন। 10 জন। তো ইগুলা পাইয়া ঠিক আছে? জি, ঠিক আছে। দোয়া করইন না তাহলে? জি, জি। নামাজ পড়েন নি? জি। ওকে। জাজাকাল্লাহু খাইরান ভাই। আসলে সন্ধ্যা অই গেছে, কিন্তু ই যে টাইমো অনেক মানুষ অকল তারা আইছইন, তারার প্রত্যেকর আতর মাঝে এইগুলা আতে আতে পৌঁছাইয়া দেওয়ার। সিলেট এইডর একটা স্লোগান যে আমরা এইগুলা প্রত্যেকর আতে আতে নিয়া আমরা পৌঁছাইয়া দিমু, এবং তারা নিজস্ব খরচে গাড়ি ভাড়া সহ তারা কিন্তু সবগুলা মাল মানুষর আতো পৌঁছাইয়া তারা দেরা, আপনারা দেখতা পাররা। তারই ধারাবাহিকতায় বিভিন্ন জায়গাত সিলেট এইডর প্রায় 400টা ফ্যামিলির মাঝে 100টা ফ্যামিলির, 400টা ফ্যামিলির মাঝে 100 জন ফ্যামিলির মাঝে আজকে দেওর, গোয়ালাবাজার এলাকাত দেওর, আরো বিভিন্ন এলাকাত যার। আর ভাই বইন অকল, দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আমি শেখ জুয়েল আহমদ এত সময় আপনারার লগে আছলাম। কথাবার্তা কুনু ভুল ত্রুটি অইলে ক্ষমার দৃষ্টিতে দেখবা। সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।